ออกจากบ้านแบกสะดุ้งกระบุงกระตามุ่งหน้าลงไปหาหนอง สิลองไปตึกสะดุ้งเบิ่ง มื้อนั้นเห็นปลาแล่นได้หลายได้หลาย มามื้อนี้พายหนีดีส้นไปทางอื่นเบิด เบิดคำสิเว้าก็เลยไปใส่หมอกน้องๆ นั่นๆ อยู่พี่น้องเอ้ย ลูกข่อยนี่ล่ะ หอบกระบุงกระตากลับบ้าน มื้ออื่นเช้าค่อยมายามเอาปลา กลับมาซบอยู่เถียงนา ซอกหากินตามหัวตามห้าว เอาแจ่วเห็ดปวกตำใส่จิรอนี่ล่ะ บ่ายเข้าปากแซ่บหลาย พอแต่กินข้าวบ่ายกะปูรองตอนเช้า ตอนสวยมาก็แบกสะดุ้งลงไปหาหนอง สิลองเบิ่งว่าปลาที่เห็นสะเลาะสะแลมื้อนั้นยังสิมีพอให้ตึกอยู่บ่ รอท่าสะดุ้งอย่างเดียวก็คือสิบ่ไว้ใจเนาะ ก็สิเอาหมอกนี่ล่ะไปไว้ใส่ไว้กลางน้ำ แม่ย่าข่อยบอกว่าน้อย หมกปลาซิวมื้อนั้นคือว่าแซ่บแซ่บ ไปหามาหมกให้แม่ย่ากินอีกแน่นา มื้อนี้ก็เลยว่าสิเอาลูกเอาเต้านี่ล่ะไปหาปูหาปลานำหั่นล่ะ สิปะไว้บ้านก็คิดฮอดเนาะพี่น้องเนาะ ใจแท้ก็บ่อยากให้มานำดอก มันแดดฮ้อน ออกมาก็ครบทีมครบครอบครัวเด้อเนาะพี่น้องเนาะ ทั้งคนทั้งหมา พากันย่างตามหัวตามห้าวนี่ล่ะ ออกจากบ้านมาก็ประมาณ 400-500 เมตรนี่แหละเด้อ เอ้า มาฮอดได้ได๋ บ่อนนี่ล่ะ ว่าสิพากันมาตึกสะดุ้งนะพี่น้องเอ้ย แต่ละปีมาตึกก็เคยไล่อยู่ดอก พอดีมันเป็นช่วงน้ำลง ต้นฝนจังซี้มันเป็นช่วงน้ำขึ้นเนาะ แต่ก็เห็นปลาอยู่ สิลองเบิ่ง มื้อหนึ่งนี่ลูกๆ ก็พากันมากวนสะดุ้งแม่ แม่ก็เลยบอกว่าให้ไปดินอยู่เถียงนาท่า แม่สิหาปูหาปลาก่อนลูก อย่าสิมากวนแม่หลาย เดี๋ยวมันสิบ่ไล่เมือหมก เบิ่งสถานการณ์ก็บ่ปานใดพี่น้องเอ้ย อากาศก็นะฮ้อนฮ้อน น้ำก็ฮ้อนคัก สองโตพี่น้อง ว้าย ตกเลย สะดุ้งนี่คือสิบ่หมานดอกพี่น้อง หมอกนี่ล่ะของแท้ คนก็จนอ่อนแอแหละ อากาศก็ฮ้อนฮ้อน ย่างลงไปใส่หมอก น้ำก็ลวกขา ต้องมาแต่เช้าเด้อพี่น้องเด้อ คันซั้นก็มาเอาแลงกว่านี้ก็สิไล่อยู่ ถ้ามาแต่ข่อยคนเดียวก็สิอยู่จนฮอดค่ำอยู่เนาะพี่น้องเนาะ ลูกๆ ฮ้อนหลายก็เลยว่าชวนแม่เมือ ก็สิเบื่อสิฮ้อนแน่หั่นล่ะ น้ำกินที่เอามาก็เบิดนำแน่ แม่ บ่ได้ดอก ไป กลับ ก็สิกลับแล้วเนาะ บัดนี้เนาะพี่น้องเนาะ สิได้จั่งใด๋ เบิ่งลูกก็ดินน้ำอยู่พี่น้องเอ้ย ปลามันก็พายหนีเบิดละ มื้อหน้าพุ้นละ แม่จั่งสิมาตึกคนเดียว ถ้าสิมาหลายคนจั่งซี้ก็มาดินซื่อๆ หั่นละ เครือมันแซงกับแก้มทางเลย เครือมันแซงกับต้นหมากขี้ฟวนนี่จื่อหม่องไว้เนาะพี่น้องเนาะ ตกแล้งแล้วค่อยมาเอา บัดยามห่อข้าวเดือนเก้าก็คงสิเป็นแล้ว หมากขี้ฟวน แต่งน้ำแจ่วแล้วก็ชวนกันมาซั่ว โอ้ย เว้ามาแล้วก็น้ำลายแตก มาฮอดเถียงก็แยกย้ายกันได้เลย ระหว่างลูกชายกับลูกสาวข้อยนะ ยังแต่ลูกชายหล่าคนเดียว ถามอยู่ว่าเมื่อยอยู่บ่ลูก โอ้ย เหื่อแฮงยังเหลือหลายอยู่แม่ ไปหาขุดจิรอ ไปเอาของมาไว้ให้แม่เด้อ เดี๋ยวแม่สิขุดถ่า สิไปหาขุดจิรงจิรอมาไว้กินแลง ข้าวสวยก็บ่ทันได้กินดอก เพราะว่าหาก็กินข้าวเช้าเบิ่ง 10 โมง ก็เลยว่าลงมาขุดจิรงจิรออยู่ตีนหัวตีนห้าวตามเถียงไฮ่เถียงนานี่แหละเนาะพี่น้องเนาะ บางคนก็สิว่าลูกชายกลางก็คือกินข้าวเป็นตาแซ่บแท้ หิวน่ะพี่น้อง บางมื้อก็กินแต่สองคาบ บางมื้อก็ได้กินสามคาบอยู่ มื้อใดเฮ็ดแนวกินสวยนี่ละ แนวกินมาก็กินคำบักใหญ่โลดละลูกชายกลาง เด้ ขุดไปขุดมาก็ได้หลายอยู่ได้จิรอข่อยมื้อนี้ก็ได้ ได้อาหารแลงอาหารงายเนาะพี่น้องเนาะ แม่อาเขาก็ไปพ้อเห็ดมาหมู่หนึ่งเอาเจาะนี่ละ ว่าสิใส่ขี้จิรอล้างน้ำไว้แล้วก็เอาเห็ดมาส้มตีนต่อ จิรอก็พอเอาเจาะเนาะพี่น้องเนาะ เห็ดนี่ก็พอเอาเจาะคือกันหั่นละ ไล่มามื้อเช้านี่เด้อพี่น้องเด้อ ว่าสิเอามาส้มตีนแล้วล้างน้ำแล้วก็สิตำแจ่วรวมใส่กัน เห็ดอันตีนใหญ่ๆ นี่ก็เป็นเห็ดเฟืองปลูกอยู่กองกะลางนี่ล่ะ เอามารวมกันเบิดเลยอาหารเฮามื้อนี้ วิถีบ้านเฮานึ่งข้าวเป่าไฟเนาะพี่น้องเนาะ ได้เวลายามแลงมาแล้วก็มาเต้ามาโฮม แล้วก็แบ่งหน้าที่กันเฮ็ดอยู่เฮ็ดกิน ได้ยินเสียงหมูฮ้องเป็ดไก่อยู่โลกก็ฮ้องเป็นแซวๆ มื้อใดเฮ็ดแนวกินแล้วแต่เว็นคนก็กินก่อน สัตว์เลี้ยงก็กินนำหลัง ฟังเสียงฮ้องไปก่อนเด้อ กินแล้วสิไปเกือดอก เอามาฮอดตอนนี้ก็สิมาจี่บักพริกไว้ถ่าเฮ็ดตำแจ่วก่อนเนาะพี่น้องเนาะ คั่วมาโดนเติบจนไหม้จนออกกลิ่นหอมพุ้นเด้อพี่น้องเด้อ บ่อยากให้เสียเวลา ข้อยก็เลยคั่วจิรอกับเห็ดนี่ใส่กันเด้อ นี่ละอันที่หอมกว่าเห็ดกว่าจิรอน่ะพี่น้อง ถอกแล้วนี่ได้กินแต่ปลาแดกอย่างเดียว และมันก็ขาดบ่ได้เนาะพี่น้องเนาะ มีแจ่วก็ต้องได้ใส่ปลาแดกได้หั่นน่ะ มาตอนนี้ก็ตำเห็ดตำจิรอให้แหลกๆ ก่อน ข้าวฮ้อนๆ บ่ายกับแจ่วจิรอยามแลงนี่คือสิแซ่บเนาะพี่น้องเนาะ โดยเฉพาะลูกชายกลางข้อยนี่ล่ะมาเฝ้าเอาก่อนหมู่เด้อ เป็นหยังล่ะลูก แจ่วจิรอ แจ่วจีน่า ใส่เห็ดปวก โอ้ย ว่าเป็นตาแซ่บแท้ โอ้ย แซ่บแท้ ซิมเบิ่งดู แซ่บบ่ โอ้ย ลองดูสินะ แซ่บบ่แม่ แซ่บเลย แซ่บเนาะ